사랑하는 믿음의 가족 여러분, 이 세상의 소리의 종류를 몇 가지나 된다고 생각해 보셨습니까? 하늘에서 울려 퍼지는 번개, 천둥, 우레소리, 땅에서 울려 퍼지는 자동차 소리, 오토바이 소리, 자전거 소리, 매스컴을 통해서 아니면 갖가지의 기계들을 통해서 나오는 모든 소리, 음악 소리, 춤추는 소리, 이야기하고 떠드는 소리, 짐승들의 울음소리, 새들의 소리, 온갖 소리들이 이 세상에는 굉장히 많습니다. 그런데 사도 요한은 요한복음 1장 23절에 나는 이사야 선지자가 말씀한 대로 광야에서 외치는 소리라고 말씀하십니다. 자신은 그리스도도 아니요, 자신은 하나님이 보내신 예수 그리스도의 길을 곧게 하려고 보내심을 받은 소리라고 고백합니다. 수많은 세상의 소리가 있지만 살리는 소리, 앞으로 나가고 전진하고 행함을 가져다 줄 수 있는 소리, 그것이 어떤 소리입니까? 베드로는 닭울음 소리를 듣고서 주님의 말씀을 기억하고 통해 자복하는 자리에 들어갔습니다. 우리가 깨닫고 돌이킬 수 있고 살아가면서 감사하면서 믿음으로 살 수 있는 소리, 어떤 소리인가? 바로 복음의 소리인 줄 믿습니다. 이 복음의 소식을 들을 때마다 내 마음이 뜨거워지고 내 몸이 움직이지 아니하였던 부분들이 닫혀지고 행해지고 하시면서 죽은 믿음이 아닌 살아있는 믿음으로 날마다 삶을 유지해서 나갈 때 할 수 없는 것을 할 수 있게 되어지고 불가능한 것이 가능이 되어지는 역사가 있게 되실 줄 믿습니다. 저희 교회에 3살박이 사내아이가 있습니다. 그런데 말은 잘 못합니다. 이 아이가 말을 잘 못해서 말이 늦대서 말을 못할까 했는데 까꿍, 아멘 할 때 맨 이 말은 합니다. 그런데 놀랍게도 어른들이 다, 아니 자신의 아빠가 어르신의 휠체어를 밀어드리는 것을 본 다음에 자신도 한번 해보겠다고 하더니 다음에 다른 소리를 듣고 그걸 잃어버렸습니다. 그 모습을 보고 아이는 아이다, 다른 소리를 들으니까 잃어버렸네 했더니 그 이야기가 떨어지기가 바쁘게 바로 뛰어가서 자신이 휠체어를 밀겠다고 하면서 3살박이 아기가 휠체어를 미는 것을 보았습니다. 소리가 곁길로 갔던 다른 것에게 마음 뺏겼던 그것을 어린아이도 듣고 바로 행동으로 옮긴 것처럼 오늘 사랑하는 믿음의 가족 여러분, 말씀에서 떠나고 믿음에서 떠난 그런 우리의 삶의 모든 것들, 이 시간 내가 뭘 떠났지? 뭘 잃어버렸지? 하시면서 내가 해야 될 것을 이 시간 바로 행동에 옮기시는 귀하고 복된 은총이 충만하게 임하셔서 하나님의 사람, 예수의 사람으로 칭찬받는 복된 축복의 역사가 충만하게 임하시기를 주님의 이름으로 축복합니다.